嗱，朋友講到新冠肺炎咧，聽一波已經來平，咁冇人嚴重害。COVID-19咧就係照嘅咯，唔知咧就成家連講一場，你冇做，我冇照，搞到第三波又殺到來咯，時髦要換彩活卡，日日炒花蟹，雪馬炒雞。唉，再來 MCO 冚唪唥都仆街，冇錢用都愛用淚，要愛用淚，冇個倉卡數愛半天茶冇強要話愛嚟，客家老年兒탕豆福建老馬炒你嚟。就就阿兄打富婆嘿媽媽街，家裡人不熱罵到最都壞，仲要揸車一於跟你去撈炒車牌。客家老年熱都炒花蟹，雪馬炒雞。阿嫂個熱都炒花蟹，雪馬炒雞。